장마가 끝나고 날씨가 좋은게 버섯들이 서울차에 올라온디. 저것은 이제 잔나비글상 버섯인데요. 이것이 면역력, 항종양, 항바이러스, 항균 작용, 당뇨, 고혈압, 성인병에 서울차에 좋고, 폐결핵, 신경쇠약, 중풍, 이장병에 좋은데, 저건 이제 영지버섯인갑소. 영지버섯은 변비 개선, 면역력 개선, 혈당 개선, 감기능, 변비, 신경 안정, 버섯 종류는 다 비슷비슷한데요. 그렇게 줬어. 면역력을 조절해주고, 이 더웠고 그럴 때, 많이 깨리 잡수면, 땀 많이 나 그럴 때 참 좋소. 보약이 따로 없어라. 이것이 보약인 게,